ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. దే అక్షరము, ఈ అక్షరానికి కావొత్తు ఈ విధంగా రాయాలి. ధే ఈ అక్షరాన్ని ఇంగ్లీష్లో డి కే ఈ దికే ఈ విధంగా రాయాలి. దేకి కావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డికేఈ దికే ఇలా రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి ఒత్తు కావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి కే హెచ్ ఈ దికే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ రాయాలి. ఇక్కడ సాధారణ కావొత్తు అంటే మామూలు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ రాయము. ఒత్తు కావొత్తు రాస్తే కే పక్కన హెచ్ రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి గావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి జీ ఈ దిగే ఈ విధంగా రాయాలి. దేకి గావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిజిఈ దిగే ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. దే అక్షరము, ఈ అక్షరానికి ఒత్తు గావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి జీ హెచ్ ఈ దిగే ఇలా రాయాలి. ఇక్కడ ఒత్తు గావొత్తు రాసాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి చావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి సి హెచ్ ఈ దిచే ఇలా రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి ఒత్తు చావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి సి హెచ్ ఈ దిచే ఇలా రాయాలి. ఇక్కడ దేకి చావొత్తు, దేకి ఒత్తు చావొత్తు ఈ రెండింటికి కూడా ఇంగ్లీష్లో డిసిహెచ్ఈ అని రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. దే అక్షరము, ఈ అక్షరానికి జావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి జే ఈ దిజే ఈ విధంగా రాయాలి. దేకి జావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిజేఈ జే ఇలా రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి ఒత్తు జావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి జే హెచ్ ఈ జే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు జావొత్తు రాసాం కాబట్టి జే పక్కన హెచ్ని రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి అణావొత్తు ఈ విధంగా రాయాలి. ద్నే ఈ అక్షరాన్ని ఇంగ్లీష్లో డి ఎన్ ఈ ద్నే ఈ విధంగా రాయాలి. దేకి అణావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిఎన్ఈ ద్నే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. దే అక్షరము, ఈ అక్షరానికి టావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి టి ఈ దే ఈ విధంగా రాయాలి. దేకి టావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో
డిటిఈ డే ఇలా రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి ఒత్తు టా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి టి హెచ్ ఈ డే. ఇక్కడ ఒత్తు టా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి డి ఈ దే ఇలా రాయాలి. దేకి డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిడిఈ దే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. దే అక్షరము, ఈ అక్షరానికి డా ఒత్తు, ఒత్తు డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి డి హెచ్ ఈ దే ఇలా రాయాలి. ఇక్కడ ఒత్తు డా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి తా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి టి ఈ దే ఇలా రాయాలి. దేకి తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిటిఈ దే ఇలా రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి ఒత్తు తా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి టి హెచ్ ఈ దే ఇలా రాయాలి. ఇటువంటి అక్షరాలు మనం పలకడం అనేది చాలా కష్టంగా ఉంటుంది, నాలుక అనేది తిరగదు. అయినప్పటికీ ఇటువంటి అక్షరాలను తెలుగులో ఇంగ్లీష్లో ఏ విధంగా రాయాలి అని మీకు చెప్పడం కొరకు ఇక్కడ రాస్తున్నాను. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. దే అక్షరము, ఈ అక్షరానికి దా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి డి ఈ దే ఇలా రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి ఒత్తు దా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి డి హెచ్ ఈ దే ఇలా రాయాలి. ఇక్కడ ఒత్తు దా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి ఎన్ ఈ ద్నే ఈ విధంగా రాయాలి. దేకి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిఎన్ఈ ద్నే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. దే అక్షరము, ఈ అక్షరానికి పావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి పి ఈ ద్పే ఈ విధంగా రాయాలి. డేకి పావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిపిఈ ద్పే ఈ విధంగా రాయాలి. దే అక్షరము, ఈ అక్షరానికి ఒత్తు పావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి పి హెచ్ ఈ ద్పే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు పావొత్తు రాసాం కాబట్టి ఇంగ్లీష్లో పి పక్కన హెచ్ని రాయాలి. ద్వే. అలాగే దే అక్షరము, ఈ అక్షరానికి బావొత్తు ఈ విధంగా రాయాలి. ద్వే. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి బి ఈ ద్వే
ఇలా రాయాలి. దేకి భావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డిబిఈ ద్బే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. దే అక్షరము, ఈ అక్షరానికి మా ఒత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని దేకి మా ఒత్తు ఈ విధంగా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో DME ద్మే ఈ విధంగా రాయాలి. దేకి మా ఒత్తు ఈ విధంగా రాయొచ్చు, లేదా ఇలా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో DME ద్మే ఈ విధంగా రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి యావత్తు ఇలా రాయాలి. దే ఈ అక్షరాన్ని ఇంగ్లీష్లో DYE దే ఇలా రాయాలి. దేకి యావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DYE ఈ విధంగా రాయాలి. దే అక్షరము, ఈ అక్షరానికి రావత్తు ఇలా రాయాలి. ద్రే ఈ అక్షరాన్ని ఇంగ్లీష్లో DRE ద్రే ఇలా రాయాలి. దేకి రావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DRE ద్రే ఈ విధంగా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుస్తున్నారు. దే అక్షరము, ఈ అక్షరానికి లావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DLE ద్లే ఈ విధంగా రాయాలి. దేకి లావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DLE ద్లే. అలాగే దే అక్షరము, ఈ అక్షరానికి వావత్తు ఇలా రాయాలి. దేకి వావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DVE ద్వే లేదా DWE ద్వే ఈ విధంగా కూడా రాయవచ్చును. దేకి వావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DVE ఇలా రాయొచ్చు, లేదా DWE ద్వే ఈ విధంగా కూడా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. దే అక్షరము, ఈ అక్షరానికి సావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DSE దిసే ఇలా రాయాలి. దిసే. దేకి సావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DSE. అలాగే దే అక్షరము, ఈ అక్షరానికి షావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DSHE దిసే ఇలా రాయాలి. అలాగే దే అక్షరము, ఈ అక్షరానికి శావత్తు, శనివారం అంటాంగా ఆ శావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో DSHE దిసే ఇలా రాయాలి. ఇక్కడ దేకి షావత్తు, దేకి శావత్తు ఈ రెండింటికి కూడా ఇంగ్లీష్లో DSHE అని రాయాలి. ఇటువంటి అక్షరాలు పలకడం కష్టంగా ఉంటుంది. అయినప్పటికీ ఈ యొక్క దేకి షావత్తు, శావత్తు తెలుగులో ఎలా రాయాలి, ఇంగ్లీష్లో ఎలా రాయాలి అని మీకు చెప్పడం కొరకు ఇక్కడ రాశాను.